顏色生活，即時互動，人情世事，用心講，用心聽。環星流動，顏色生活，希望大家踴躍支持去訂閱我哋環星流動 YouTube 頻道，到時見。舊回憶，新感覺。霎時衝動，眼亂舞。Karen 話過，浪漫在心裏，係嘛？沉默，內容可以一片空白；沉默，內容可以十分豐富。豐富嘅，亦都可以係感受。Annabella， 你話過有伴侶應該慶幸，冇伴侶應該享受自由。係情情愛愛，人大咗明白，不但愛情，還有親情。我曾經講過，我哋或會因為講得出口嘅話，先知道傷人而後悔。但係你有冇後悔過講個出口嘅情話？有朋友話冇，有朋友話後悔嘅一句，係答應結婚嗰句。時間太耐啦，或者你話你諗唔起你講過出口嘅情話，但係曾經後悔對住一個好喜歡嘅愛在心，口難開。又有朋友話冇後悔，只係覺得當下冇好好把握講出心裏邊一啲種種感覺嘅真情。說話講咗出口，方才知道傷人而後悔。你話有目的咁去傷害對方嘅說話，自己就冇講過。你話同你身邊嘅人協議過，每一方當情緒失控嘅時候，就會行開一邊作冷靜。到情緒平復之後，雙方就冇事。相處咗20幾年，雙方亦都有激烈咁爭吵過。
最驚嘅就係閒話幾句，講嘅無心，聽嘅有意嘅事情，有時真係傷害咗對方，自己都唔知道。衝口而出嘅說話，或許會傷人；講個出口嘅情話，又會唔會後悔？你又話冇，因為冇愛情，好彩有友情嘅嗬。有幾多睇住你哋嘅回應，幾有趣噶。有趣嘅就在於，我哋有勇氣去講出自己嘅感受，講咗出口，先至知道傷人而後悔嘅說話。但係講個出口嘅情話，又有冇會後悔？而喺度諗點解衝口而出嘅？究竟係咩說話？通常出口而出嘅，究竟會係咩說話？而講咗出口嘅，係咪其實都係有其目的？有時去想或有感覺嘅晚上，因為有回憶，或者因為有想象，係回憶又好，係想象又好，當中多少係咪都關乎情？你喺感情嘅世界裏邊，有時竟然係密不透風咁狹窄。喺個狹窄嘅空間裏邊，我哋不知不覺跌落計算嘅程式。越計就越難安。不過，如果可以讓自己安靜落嚟嘅話，其實偶爾可能你都會問過自己，究竟你同你身邊嘅人是否仲有努力嘅餘地？既然搭住同一條船，其實你諗幾多個情話，誰不愛聽？其實情話嘅意義係乜嘢？係咪因為未能兌現，所以後悔？係咪因為在乎，所以上心？有時我哋會聽到呢一句，係經歷又好，係想象又好，愛在心，口難開。成日聽到一句，必要等到最後，方才說出口。你知道幾時係最後嗎？Told you there's no one above you. Fill my heart with gladness, take away my sadness, ease my troubles, that's what you do. Oh, the morning sun now is gone, greets the day with open comfort.
troubles, that's what you do. There's a love that's divine, and it's yours and it's mine, like the sun. And at the end of the day, we should give thanks and praise to the one, oh, to the one. Have I told you lately that I love you? 你話會聽過呢一句， Have I told you there's no one above you? 別要等到最後方才說出口。 Fill my heart with gladness, take away my sadness. Ease my troubles, that's what you do. 然後我會補充多一句，我哋永遠唔會知道幾時係最後，必要等到最後才說出口。其實想想我哋嘅特性，人其實並不慣於等待，但係點解還未說出口？ Have I told you lately that I love you? 係咪因為你覺得唔需要？ There's a love that's divine, and it's yours and it's mine, like the sun. At the end of the day, we should give thanks and praise to the one, oh, to the one. Have I told you lately that I love you? Have I told you there's no one above you? Fill my heart with gladness, you take away my sadness. Ease my troubles, that's what you do. Hey, babe, ease my troubles. That's what you do. 時間真係過得好快啊！我唔係講今晚，講過去，係咪每一首歌你哋都識㗎？一個人唱 K 嘅日子，你經歷過多少？一個人喺卡拉 OK 房內邊，感覺天地雖大，但竟然好似無處容身。但係突然間又喺度想，如果我哋真係覺得要無處容身嘅話，咁究竟我哋係咪將自己睇得太大？靜靜去聽一首歌，靜靜去聽自己嘅心事，靜靜去看，靜靜去感覺，然後忙碌過後，疲乏慢慢浮現。當浮現嘅，你不得不面對，不得不去處理。係啦，都係熟悉嘅歌，都係熟悉嘅朋友。不過剩低嘅有幾多聯繫？多少帶住幾分醉意唱過嘅歌，喝醉嘅原因又有幾多？今日你還會讓自己喝醉嗎？猜不完恼人無故，喝不盡醉人春酒。
情相悦，像飞舞中的彩蝶。我也曾心碎于黯然离别，哭倒在路是台阶。可该向他告别，曲终人散，回头一瞥，最後一夜。人要不斷經歷，冇得選擇，不過學不學習就因人而異。學習嘅過程裏邊明白到，飲一口好酒，醉醒過來，依然係精神煥發。我也曾陶醉在兩情相悅，像飛舞中的彩蝶。我也曾心碎於黯然離別，哭倒在路是台階。而飲一場劣質嘅酒，換來嘅係竟然漫長嘅宿醉。此刻該向他告別，曲終人散，人大咗，我哋學會有選擇嘅智慧。係音樂嘅世界裏邊熟悉嘅，包括自己還在微微笑着嘅笑容。點解會不知不覺間在微笑？笑嘅係咪想起係當年嘅自己？笑嘅係咪想起係曾經嘅朋友？向他告別，曲終人散，回頭一瞥，最後一夜。大家都要身體健康。環星流動，顏色生活。到期時呢，我將會出現喺呢一條頻道上呢，透過烽煙同大家一齊分享生活裏邊嘅開心啊、唔開心啊、大大小小、點點滴滴，同時當中嘅生活裏邊嘅真情故事啊。不過喺呢一刻呢，最重要嘅就係希望大家踴躍支持去訂閱我哋環星流動 YouTube 頻道。到時見。